แถวๆ รอบวัดนี่ก็หลายท่านหลายคนก็มาบอกฟังว่า เออ เกี่ยวข้าวขว้างหั้นก็ฝนก็ตกใส่เหียอี้นะ จะหอบข้าว จะหนวดข้าว ก็ส่ำว่าลู่เอากับฟ้ากับฝน หลายท่านหลายคนตี้เปิ้นได้ทำก่อนเยียะก่อน เปิ้นก็ได้กิ๋นข้าวใหม่แล้ว เป๋นเทศกาลกิ๋นข้าวใหม่ เปิ้นฮ้องว่าอันก็ ตี้นี่เฮามีประเพณีกิ๋นข้าวใหม่ ใส่งาหอม ฮอมน้ำใจ๋อี้เนี่ย หมายความว่าก๋านทำบุญทอดกฐินครั้งนี้ เฮาก็นอกจากเฮาจะได้กิ๋นข้าวใหม่แล้ว เฮาก็ยังเป๋นโครงก๋านเป๋นอันนำเอาประเพณีวัฒนธรรมความเจื้อมาบูรณาการก่อน โดยเฉพาะในเรื่องของก๋านบอกเล่ากระซิบว่า ก๋านกิ๋นข้าวใหม่นี่ เป๋นความเจื้อของบ้านเฮาว่า ถ้าหากว่าเปิ้นจะต้องนึ่งต้องหาวันก่อน หามื้อสันวันดี จาอั้นเปิ้นว่าขวัญข้าวน่ะ มันจะบ่อยู่กับเฮา จะเยียะหื้ออดหื้ออยากอี้กั๋นเนาะ ข้าวจะบ่ปอกิ๋น อันดับแรกเปิ้นก็จะหามื้อสันวันดีว่าวันใดตี้เฮาได้ข้าวใหม่มาแล้ว ได้ข้าวมาแล้วเฮาจะกิ๋นวันใด เปิ้นก็เซาะหาวันดีเนี่ย แต่วันนี้ก็เป๋นวันดีเนาะ เพราะว่ามันเป๋นวันเสีย เพราะว่าอันวันเสียของเดือนนี้ก็คือวันอังคาร บ้านเฮามันเจื้ออันว่าเป๋นวันอังคาร แต่วันนี้เป๋นวันจันทร์ ญาติโยมก็มาเอาข้าวใหม่มาตานโก๊ะข้าวขันป๋ากั๋นตั้งแต่เจ๊าละ ก็เลยเข้ามาพบปะกับญาติโยมตังหลายจ๊าน้อยนึ่งเอง ตี้นี่เฮาก็มีประเพณีกิ๋นข้าวใหม่ใส่งาหอม ฮอมน้ำใจ๋ ข้าวใหม่ก็คือข้าวตี้อันญาติโยมตังหลายได้มา ได้เยียะไฮ่เยียะนา มาช่วงสักระยะเวลานึ่งเนี่ย แล้วก็ก๋านตี้จะกิ๋นข้าวใหม่เป๋นวันนึ่งเนี่ย จะต้องหื้อคนตี้อัน ตี้เฮาเคารพนับถือ กิ๋นก่อนอี้เนี่ยเนาะ กิ๋นก่อน ยกตั๋วอย่างเช่น คนเฒ่าในหมู่บ้านหั้นน่ะ ใผตี้มีอายุนักอายุหลายนี่ อาจจะต้องเอาข้าวใส่แอ๊บ ใส่แอ๊บเนี่ย เอา หยังก็เอางา งาหอม งาขี้ม่อนเนี่ย ตำข้าวแดกงาพ่อง เดี๋ยวข้าวใส่แอ๊บพ่อง ไปหื้อ แล้วก็มีปูมีป๋า หยังก็แล้วแต่ ตี้เป๋นกับง่ายๆ เหมือนบ้านเฮาเนี่ย แนบไปก็ไปหื้อคนเฒ่าคนแก่กิ๋น ขอโจคขอปอน งาหอม งาหอมคืองาขี้ม่อน ตี้มันมีกลิ่นหอม เปิ้นว่าถ้าได้เอาไปหื้อคนเฒ่าคนแก่ได้คบได้กิ๋นแล้ว แล้วก็อันจะเยียะหื้อข้าวเนี่ยมันอยู่กับเฮาเมินๆ บ่ตุ๊กข์บ่ยากบ่จ๋นอี้กั๋นเนาะ อันนี้กิ๋นข้าวใหม่ใส่งาหอม ฮอมน้ำใจ๋ ฮอมน้ำใจ๋ก็หมายความว่าเฮาก็จะมีประเพณีแหมอย่างนึ่ง คือตานข้าวใหม่ในวันข้างหน้า ซึ่งต๋อนนี้ก็อัน ก็มีญาติมีโยมเปิ้นมาตานข้าวใหม่ ตานข้าวใหม่กั๋น ตานหื้อป้อหื้อแม่ ตี้อัน ตี้ได้อันก่อร่างสร้างแป๋งหื้อเฮาเนาะ หื้อเฮามา ต๋อนนี้ก็อัน เออ เอาไว้นี่สักกำเนาะ เดี๋ยวตุ๊นาอันออกรายก๋านวิทยุสักกำนึ่ง เนี่ยเปิ้นมาตัดมาเตรียมเอาข้าวใหม่มาตานหื้อปู่ย่าต๋าทวด ปู่ย่าต๋ายายกั๋น เนี่ยเป๋นจารีตฮีตฮอยบ้านเฮา กิ๋นข้าวใหม่ใส่งาหอม ฮอมน้ำใจ๋ แหมสักเดือนสี่เป็ง สี่เป็ง หรือว่าเดือนประมาณสักเดือนมกราคม เฮาก็จะมีก๋านตานข้าวใหม่ เมื่อตานข้าวใหม่ก็หมายความว่าใผมีเอาข้าวเปือกข้าวสารมาหื้อหายก่ายฮอมกั๋น ก็จะมากิ๋นมาตานกั๋นอี้กั๋นเนาะ อันนี้ก็เป๋นประเพณีและวัฒนธรรม เป๋นก๋านฮอมน้ำจิตน้ำใจ๋กั๋น ฉะนั้นก็วันนี้ก็จะมาเล่าหื้อกับญาติโยมผู้สดับรับฟังรายก๋านนี่สักกำนึ่ง แล้วก็เปื้อจะได้เข้าอกเข้าใจ๋ร่วมกั๋น ประเพณีกิ๋น ไอ้ก๋านบูรณาก๋านในเรื่องของงานบุญ งานทอดกฐิน งานทอดกฐิน แล้วก็เป๋นงานอันประเพณียี่เป็งบ้านเฮา แล้วก็ญาติโยมตังหลายเปิ้นก็จะได้มากิ๋นมาตาน เอาข้าวใหม่มาตานหื้อเนี่ยนะ นอกจากอันหื้อคนเฒ่าคนแก่แล้ว เปิ้นยังเอาไปหื้อตังพระสงฆ์องค์ข้าเจ้า ซึ่งเป๋นตี้เคารพปู๋จา เปิ้นว่าได้ไปเอาข้าวใหม่ไปปู๋จาพระพุทธ ปู๋จาพระธรรม ปู๋จาพระสงฆ์เนี่ย มันจะเป๋นสิริมงคล ญาติโยมตังหลาย เมื่อเป๋นจาอี้แล้วก็เลยอัน เฮาก็สืบทอดกั๋นมา นอกจากหั้นก็ เฮาก็จะไปหื้อตัง เอาไปปู๋จากับเตปุตรเตวดาตี้อัน ตี้เฮาได้เคารพนับถือเนาะ อันนี้ก็เป๋นจารีตฮีตฮอยบ้านเฮาตี้ได้เคารพนับถือกั๋นมา แต่ว่าตี้อื่นๆ นั้น แต่ยังบ่ฮู้ว่าเปิ้นจะเยียะเหมือนเฮาก่อเนี่ย แต่ว่าตี้อันเมืองน่านนี่ แล้วก็ตี้ โดยเฉพาะในส่วนของอำเภอสันติสุข วัดโป่งคำของเฮานี่ เฮาก็จะมีก๋านบูรณาการกั๋นนี่ สืบทอดกั๋นมาหลายปี๋ละ ฝนตก ช่วงนี้ก็ฝนตกเนาะ แล้วก็น้ำหลากมาตวยก็ บรรดาป้อแม่ปี้น้องก็หื้อระมัดระวังเรื่องสุขภาพร่างก๋ายตวยเน่อ ก็หันว่าตังเจียงใหม่ เจียงใหม่ ลำปาง ปู๊นฝนตกหนัก แล้วก็หันว่ามีน้ำหลาก น้ำท่วมตวย ตั๊ดใดตี้มันเป๋นตี้อันบ่ปลอดภัยก็บอกเล่าเก้าสิบหื้อกับอันลูกหื้อกับหลานตี้จังไปแอ่วกั๋น ก็อัน ก็หื้อระมัดระวังตวยบุคคลตี้ไป อย่างเช่นว่าตี้ต๋ามห้วยต๋ามฮ่องต๋ามน้ำตกน้ำหยังนี่ก็ ช่วงนี้ก็เปิ้นประกาศเป๋นพายุมา ก็ฝนตกหนักก็บ่ดี อันปากั๋นไปตรงหั้นเตื้อ อดเอาก่อนแอ่วเนาะ วันนี้นะเนี่ยก็มาปะกั๋นแล้ว ก็จะได้เอาเรื่องราวตี้มันเกี่ยวข้องกับพุทธบาทศาสนามาฝากฝังกับญาติโยมตังหลาย นอกจากประเพณีและวัฒนธรรมทอดกฐิน แล้วก็อัน แล้วก็เฮาก็จะมีในเรื่องของอันความเจื้อต่างๆ นานา วันนี้วัดโป่งคำของเฮาเนี่ยจะมีทอดกฐินวันตี้ 5 เดือนพฤศจิกายน พุทธศักราช 2568 ญาติโยมท่านใดตี้มีความประสงค์อยากจะมาร่วมงานบุญงานกุศลกฐินวันสุดท้ายนี่ก็เจริญพรเจิญเน่อ เจิญมาร่วมทอดกฐินได้ ถ้าหากว่าบ่ได้มาแอ่วมาหยังก็สามารถตี้จะอันร่วมบุญได้ ตี้หมายเลขบัญชี 695-013-6269 จื้อวัดโป่งคำนะ ธนาคารกรุงไทย สาขาน่านเนาะ หรือว่าจะโทรศัพท์มาสอบถามอาตมาก็ได้ ตี้เบอร์ 081-750-1484 เบอร์ของพระครูสุจินนันทกิจ หรือพระอาจารย์สมคิด จารณธรรมโม เจ้าอาวาสวัดโป่งคำ ก๋านหยัง ก๋านทำบุญสุนตาน อะหยังก็แล้วแต่ เฮาว่าทำต้นๆ แล้วก็มาทำสุดท้ายเนี่ย มันเป๋นบุญเป๋นกุศลมหาศาลนะ ญาติโยมตังหลาย แม้แต่พระพุทธเจ้าเปิ้นยังบอกว่า อันทานตี้เป๋นมหาทานเนี่ย มีสองอย่าง อย่างตี้นึ่งก็ทานแล้ว ต๋อนตี้เฮา ตี้เปิ้นได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า เขาว่าปฐมทานเนี่ยเนาะ ตี้นางสุชาดาเอาข้าวมัทุปายาสไปถวายพุทธเจ้า ใต้ต้นโพธิ์ ฮิมแม่น้ำเนรัญชรา อันนี้เปิ้นว่าเป๋นทานมหาทาน แล้วก็ทานครั้งสุดท้ายก็ต๋อนตี้พระพุทธเจ้าเปิ้นได้เสวยภัตตาหารของญาติโยมตังหลายได้มาหื้อตานแล้ว แล้วก็เปิ้นได้เข้าสู่นิพพาน ก็คือตี้เปิ้นอัน เปิ้นของ ตี้เปิ้นได้ไปเสวยครั้งสุดท้ายนะ เปิ้นว่านั่นเป๋นมหาทานครั้งยิ่งใหญ่เนี่ย ถ้าว่าอันญาติโยมตังหลายได้ ท่านใดตี้มีความประสงค์อยากจะทำบุญวันสุดท้ายของงานกฐินของปี๋นี้ ประจ๋ำปี๋นี้ก็ ถ้าบ่ตันก็ปี๋หน้าเนาะ ก็สามารถโทรประสานมาตี้ 081-750-1484 เนาะ ตี้วัดโป่งคำของเฮานี่ ญาติโยมตังหลาย วันนี้ก็อยากจะเอาเรื่องราวเกี่ยวกับพุทธบาทศาสนามาเล่าหื้อกับท่านตังหลายได้สดับรับฟังกั๋น โดยเฉพาะเรื่องสุขภาพร่างกาย สุขภาพก็มีสองอย่าง สุขภาพกายและสุขภาพจิตนี่นะ สุขภาพกายเนี่ยเกิดจากก๋านตี้เฮาประกอบกิจการต่างๆ นานา กิจการ กิจกรรม ยกตั๋วอย่างเช่น เวลาเฮาอันจะขยับเขยื้อนอวัยวะต่างๆ ของเฮาน่ะ พระพุทธเจ้าว่าเฮาต้องมีสติเนี่ย บ่หื้อมันเกิดพลาดพลั้ง คือบ่หื้อสติ บ่หื้อประมาทในก๋านสัญจรไปมา ดำเนิน เดินตางไปหั้นไปนี่ ต้องมีสติ บ่ดีประมาทในชีวิตนี่นะเนาะ แล้วก็สุขภาพ โดยเฉพาะเรื่องของก๋านคบก๋านกิ๋นเนี่ย ช่วงนี้มันมีอาหารแปลก อาหารป๋อมมานัก โดยเฉพาะอาหารแปลก อาหารป๋อมเหล่านี้เนี่ย มันมี เปิ้นจะมาแต่งสีสันหื้อน่าคบน่ากิ๋นเนี่ย เยียะหื้อคนอยากใค่หันและอยากใค่กิ๋นนะ โดยเฉพาะผลหมากหลากไม้ตี้เฮาหันวางขายตลาดอยู่ก๋องพะเนินทึนทึก แล้วเดี๋ยวนี้มันก็ราคาบ่แปงด้วยนะ ทั้งตี้ผลหมากหลากไม้บางอย่างเป๋นของมาเก่ามาแก่ของเฮาน่ะ ของปื้นเมืองของเฮาน่ะ คนสมัยนี้บ่ใค่กิ๋นกั๋นนี่เนี่ย แต่ว่ามักจะไปกิ๋นของตี้มันอยู่ เปิ้นมาขายต๋ามท้องตลาด เป๋นหมากไม้หัวมัน อาหุบอาหารเนี่ย เขาบอกว่ามันง่ายดี แต่ว่าหาฮู้ไหมว่าบางครั้งบางทีเนี่ย เฮาติดต๋ามสื่อต่างๆ เฮาจะหันว่าในอาหารเหล่านั้น มันจะแฝงไปด้วย ฝังไปด้วยสารพิษสารเคมีเนี่ย เฮาลดได้ก็ลด ละได้ก็ละเนี่ย โดยเฉพาะของตี้มันมาจากต่างถิ่นต่างแดน ตี้มันวางขายกั๋นอยู่ อันนี้ก็ถ้าลดได้ก็ลด ละได้ก็ละ เลิกได้ก็เลิก หันมาสนใจ๋มากิ๋นของอันปื้นบ้านปื้นเมืองเฮาเนี่ย มันจะเยียะหื้อสุขภาพร่างก๋ายเฮาแข็งแรงดี โดยเฉพาะหมากไม้หัวมัน ข้าวสุกข้าวสารตี้เฮาได้ทำก๋านเกษตรบ้านเฮาเนี่ย เฮาเยียะแล้วเฮาก็กิ๋น เหลือกิ๋นก็แบ่งปั๋น เหลือแบ่งปั๋นได้เอาไปขึ้นไปขาย มันก็จะสร้างเศรษฐกิจระดับพื้นฐานกับเฮาตวย อันนี้แล้วก็คนกิ๋นก็กิ๋นโดยบ่ต้องกังวลใจ๋ว่าจะเป๋นจาใดเนาะ สุขภาพร่างก๋ายกิ๋นเข้าไปแล้ว คนขายก็จะได้บุญตวย เพราะว่าคนกิ๋นได้มีความสุขในก๋านกิ๋น ได้มีสุขภาพดีนี่เนาะ อันนี้ก็ฝากในเรื่องของสุขภาพก๋าย ญาติโยมตังหลายต้องจ้วยกั๋นดูแลไว้ ตี้สำคัญแหมอย่างนึ่งก็คืออยากจะฝากญาติโยมตังหลายเรื่องสุขภาพใจ๋นี่สำคัญ ช่วงนี้ปัญหาต่างๆ นานาตี้เฮาหันผ่านสื่อ บ่ว่าจะเป๋นทีวี ว่าในเฟซ ในคลิป ในอะหยังต่างๆ นานาตี้เปิ้นเผยแผ่ทางโลกโซเชียลนี่นะเนาะ บางครั้งบางทีเฮาต้องตระหนักหน่อยนึ่งว่า ก๋านโฆษณาผ่านโลกโซเชียลเนี่ย ส่วนมากมันจะเป๋นกำโกหกนี่ประมาณสัก 80-90% น่ะ ญาติโยมหลายบ่ดีไปเจื้อหมด เนาะ ตี้มันจะเป๋นแต๊นี่ เป๋นจริงเนี่ย มีอยู่ประมาณบ่เถิง 20% เนี่ย ญาติโยมตังหลาย แม้แต่ของใจ๊ไม้สอย ของใจ๊ไม้สอย หมากไม้หัวมัน ตลอดเถิงของคบของกิ๋น เก๊าไม้เก๊าตอกเนี่ย อาตมาก็ยังเกยโดนหลอกมาแล้ว ก็เลยยอมหื้อหลอก เพราะว่าหยัง เพราะว่าหันเปิ้นโฆษณาว่าเก๊าไม้อี้นี่เนาะ กิ๋นแล้วกลิ่นจะหอม เนี่ย กลิ่นจะหอม สามารถเยี่ยวออกมาก็จะมีกลิ่นหอม โฆษณาตี้โฆษณาอย่างดีอะ เฮาไปเดี๋ยวเฮาไปสั่งซื้อมา บ่ได้ตรงต๋ามปกอะ ต้นกี่งิต้นอย่างนึ่ง ต้นนึ่งบ่จะถูกๆ วันนั้นเปิ้นมาก็เปิดผ่อ มันบ่ได้ดังใจ๋ อาตมาก็ส่งคืนเหีย แล้วมันส่งคืนไปเถิงปู๊นแล้วก็ยังโทรมาทัด โทรศัพท์กลับมาถามเปิ้นนะ ต้านบ่เอาก้า บ่เอาตี้จะสั่งอะหยังเนี่ย ก็มันบ่ตรงปกเนี่ย เออ สตางค์อยู่ตี้กระเป๋าเฮาเพ่ เฮาบ่จ่ายก็บ่เรื่องของเฮาเนี่ยเนาะ ตี้สูโฆษณานะหั้น มันเก๊ามันจัดเหมาะสูงตังหลังเนี่ย ปลูกมันจะได้กิ๋นแล้วอี้ สุดท้ายมันก็บ่ได้ดังใจ๋ อันนี้ก็ต้องระมัดระวังในก๋านถูกหลอกตวยเนาะ อันนี้เนี่ย พระพุทธเจ้าบอกว่าเฮาจะต้องมีสติ บ่ดีประมาทพลาดพลั้งในก๋านดำเนินชีวิต โดยเฉพาะในส่วนของอัน สิ่งนึ่งตี้มันจะก๋ำกับนึ่งสติของเฮาเนี่ย ช่วงนี้ก็ญาติโยมตังหลาย กำว่าสวดพระพุทธมนต์เนาะ เฮาก็ว่าฝากญาติโยมตังหลายเถิงชีวิตของเฮานึ่ง อันนึ่งเนี่ย ตี้จะมาหล่อหลอมจิตใจ๋ของเฮาหื้อมั่นคงแข็งแรง แล้วก็มีความสุขได้ก็คือก๋านสวดไหว้พระสวดมนต์เนี่ย ก๋านไหว้พระสวดมนต์นั้นโยมปฏิบัติกั๋นมาแล้วตั้งแต่สมัยโบราณกาลนะญาติโยมตังหลาย แม้แต่ในศาสนาพราหมณ์เปิ้นก็นิยมสวด ตี้เฮาเรียกกั๋นว่าสาธยายมนต์เนี่ย ร่ายมนต์ เปื้อความทรงจ๋ำและเปื้อความอันเป๋นสิริมงคลหื้อกับชีวิตของตั๋วเองเนี่ยเนาะ แต่ในตางของพระพุทธศาสนานี่ก็มีก๋านสวดสาธยายเช่นเดียวกั๋นนะ ในขั้นต้นนั้นเพียงสวดสาธยายเปื้อความทรงจ๋ำหลักคำสอนตี้เป๋นพุทธวจนะ สมัยโบร่ำโบราณน่ะ เพราะว่าสมัยก่อนยังบ่มีตำรา บ่มีตำรา บ่มีหลักสูตร บ่มีบทสวดตี้มันชัดเจนเนี่ย มันจะเป๋นก๋านสาธยายด้วยวาจ๋าเนี่ย เมื่อชาวบ้านได้ยินพระสงฆ์สวดสาธยาย ก็เกิดก๋านอนุโมทนา ดีอกดีใจ๋เนี่ย แต่กำสวดมนต์ไปเถิงไหนเนี่ย สิ่งเลวร้ายตังหลายมันก็จะมลายหายไป เพ ความเป๋นสิริมงคลก็จะเกิดขึ้น เกิดขึ้นหั้นเนี่ย จานกะเฮาก็บ่ดีละ แม้แต่อาตมาภาพเนี่ย ตี๋ 4 อาตมาก็จะลุกละ ลุกตื่นขึ้นมาแล้วก็จะหั้นก็ประมาณสักตี๋ 4 เกิ่ง ตี๋ 4 45 แล้วก็ทำวัตรสวดมนต์ ก็สวดมนต์ใส่เครื่องกระจายเสียงเนี่ย ดังไปทั่วอันเนี้ย ในหมู่บ้านเนี่ย ลางเตื้อก็เกรงใจ๋จาวบ้าน กั๋วจาวบ้านเปิ้นก็หลับ ก่ำลังหลับ ก่ำลังนอน กั๋วเปิ้นจะอั้น มีปฏิกิริยาตอบโต้มา แต่ว่าจาวบ้านตี้นี่เปิ้นดีนะ ญาติโยมตังหลาย เปิ้นบอกว่า โอ้ ดีละ เจ๊ามาก็มีเสียงสวดมนต์ ตุ๊เจ้าได้มาปลุก ได้ลุกตื่น ได้ทำกิจกรรมตี้มันตันโดย มันตันกับเวล่ำเวลาตวยเนี่ย อันนี้ประโยชน์อย่างนึ่งเนาะ จานประโยชน์ของก๋านไหว้พระสวดมนต์ตี้เฮาหันได้ชัดๆ ซึ่งเป๋นกำสั่งสอนของพระพุทธเจ้า เปิ้นได้บอกไว้ หรือว่าครูบาอาจ๋ารย์ ปรมาจ๋ารย์ เปิ้นได้บอกไว้ก็มีสามประก๋าน ประก๋านตี้นึ่งเนี่ย เปิ้นฮ้องว่าเป๋นปริตรนะ ป้องกันเหตุเพศภัยต่างๆ นี่ ก๋านได้ยินพระสวดมนต์ หรือว่าเฮาได้ทำวัตรสวดมนต์ ได้สวดมนต์เป๋นประจ๋ำในวัดก็ดี ในบ้านก็ดีเนี่ย ตื่นเจ๊าขึ้นมา หรือว่าก่อนจะหลับจะนอนไหว้พระสวดมนต์เนี่ย เปิ้นว่าเป๋นปริตร ป้องกันเหตุเพศภัยต่างๆ นานา กำว่าปริตรก็คือเครื่องคุ้มครอง เครื่องป้องกัน เครื่องต้านทานเพศภัยร้ายต่างๆ นานาตี้จะเข้ามาหาตั๋วเฮา ครอบครัวเฮา แล้วก็ญาติปี้น้องของเฮานี่เนาะ อันนี้อะ ประโยชน์ของก๋านนั้น สวดมนต์หรือว่าเจริญพระพุทธมนต์ อย่างน้อยๆ เฮาก็อั้น ไหว้พระสัมมาอะระหังนี่เนาะ แล้วก็รำลึกนึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ครูบาอาจ๋ารย์ คุณป้อคุณแม่ อุปัชฌาย์อาจ๋ารย์ต่างๆ นานาเหล่านี้นะ มันเป๋นมงคลกับชีวิต สอง ประโยชน์ตี้สอง มันเป๋นก๋านจ๋ำกำสั่งสอนของพระพุทธเจ้า หมายความว่าเฮาไปซักซ้อมจ๋นขึ้นอกขึ้นใจ๋ว่า กำว่าพุทโธเป๋นผู้รู้ ผู้รู้ ผู้ตื่น ผู้เบิกบานเนี่ย เกิดขึ้นในจิตในใจ๋ของเฮาเนี่ย เฮาจะเยียะหยังก็แล้วแต่ ขับเคี่ยนเยื่อนย้าย ตลอดจ๋นเถิงอัน ไอ้ จะบอกเล่าเก้าสิบ ผ่านไปเถิงคนอื่นเนี่ย เฮาก็จะมีสติ เพราะว่าอันจะเยียะเฮาได้มีสติในก๋านตี้ว่า อันใดตี้มันถูกต้อง อันใดตี้มันดีงาม เฮาถ่ายทอดออกไปแล้วมันกระทบกระทั่งกับคนอื่นก่อ เฮาก็จะได้ระงับไว้ อันใดตี้มันเป๋นประโยชน์ เฮาก็จะถ่ายทอดกับเปิ้น อันนี้เขาฮ้องว่าประโยชน์เกิดจากก๋านเจริญพุทธมนต์น่ะ ก๋านสวดมนต์น่ะ บ่ว่าจะเป๋นมื้อเจ๊ามื้อแลง บ่ว่าจะเป๋นตี้วัดตี้บ้านเน่อ ญาติโยมตังหลายเน่อ เป๋นก๋านจ๋ำกำสอนของพระพุทธเจ้าเอาไว้ เปิ้นว่าพุทธวจนะ เอาไปสื่อหื้อคนอื่นได้หันเนี่ย มันเป๋นมงคลกับชีวิต ประก๋านตี้สามเนี่ย ก๋านสวดมนต์มื้อเจ๊ามื้อแลงเนี่ย อย่างน้อยๆ หรือว่าตี้ไหนก็แล้วแต่นะ เปิ้นบอกว่าเป๋นกรรมฐานอบรมจิตใจ๋ของตน ทั้งตี้เป๋นสมถะและวิปัสสนา หมายความว่านึ่งเนี่ย เป๋นตี้รวมอกรวมใจ๋ เปิงอกเปิงใจ๋ของเฮา เขาเรียกว่าสมถะเนาะ เยียะหื้อเฮามั่นคงกับก๋านตี้จะดำเนินชีวิต และก็ตี้สำคัญมันเป๋นวิปัสสนา ก็หมายความว่าจะทำหื้อเฮาเจริญสติปัญญาของเฮาเนี่ย ฮู้ผิด ฮู้ถูก ฮู้ควร ฮู้บ่ควร จะอั้น ด้วยเหตุทั้งสามประก๋านนี้จึงปากั๋นนิยมก๋านสวดสาธยาย ทั้งตี้อยู่ในวัดพ่อง ตี้อยู่ในบ้านพ่องอีกเนาะ จะอั้นพระภิกษุสามเณรตี้อยู่ในวัดต๋ามวัดต่างๆ นานาเนี่ย ถ้าว่าเปิ้นได้มีก๋านเจริญพุทธมนต์ สวดมนต์ผ่านสื่อต่างๆ บ่ว่าจะเป๋นสื่อตางโซเชียลก็ดี หรือว่าสื่อตางอันหอกระจายข่าว หอกระจายเสียง ตี้วัดเปิ้น แต่ละวัดเปิ้นมีอยู่เนี่ย บ่ดีไปจ่ม ไปแจ้ง ไปว่าเน่อ ญาติโยมตังหลายเน่อ อันจะเป๋นบาป เป๋นอกุศล เฮาจะต้องเจริญ ฟัง สดับรับฟังก็เจริญพระพุทธมนต์ หรือว่าสวดพุทธมนต์นั่น โดยความตั้งอกตั้งใจ๋เนี่ย ถ้าเฮาสวดบ่เป๋น เฮาก็ฟังด้วยความตั้งอกตั้งใจ๋เนี่ย ความเป๋นสิริมงคลก็จะเกิดขึ้นกับญาติโยมตังหลาย อันนี้ก็เอามาฝากเป๋นข้อคิดสะกิดใจ๋กับญาติโยมตังหลาย ซึ่งวันนี้ก็ใก้จะเถิงเทศกาลยี่เป็งละ ยี่เป็งเฮาก็จะมีก๋านตานธรรม ตานธรรมเผาหลัวพระเจ้านี่ก็เนาะ ตี้เอาไม้เอาหลัวมาฮ้อมกั๋น เขียนจื้อติดเนี่ย ใผมีสองคนก็เขียนใส่สองคน ใผมีสามคนเขียนใส่สามคน ใผมีสี่คนห้าคนก็เขียนจื้อตี้หั้น แล้วก็เขียนอันกำอธิษฐานใส่หั้นเหียว่า เออ โรคภัยไข้เจ็บ เภทภัยต่างๆ นานาตี้ข้าพเจ้าได้พบผ่านมาเนี่ย ก็หื้อตกไปต๋ามไฟ ไหลไปต๋ามน้ำ จะได้เอาอัน หื้อมันเล็ดลอด เหียดหายจากร่างก๋ายของเฮาเหีย อันนี้ก็อัน เป๋นจารีตฮีตฮอยตี้เฮาได้ปฏิบัติสืบๆ ต่อกั๋นมา ก็ฝากกับญาติโยมตังหลายโตย โดยเฉพาะในก๋านฟังน้ำฟังธรรมในวันยี่เป็งเนี่ย เป๋นเรื่องตี้สำคัญเนาะ เฮาจะได้ตานธรรมหื้อกับ ปู่ย่าต๋าทวดเนาะ เอาละ วันนี้ก็ ตางพระอาจ๋ารย์ พระครูโสภณปริยัติเนี่ย เปิ้นก็ได้นิมนต์อาตมาภาพ ได้ถวายเวลามาก็เกิ่งชั่วโมง ต๋อนนี้ก็ใก้ ก็หมดเวลาละ เวลาหมดแล้ว หมดเวลา จะใดแล้วแต่ขอได้ปะได้พบกั๋นใหม่นะ ท้ายสุดสุดท้ายนี้ก็ขอตั้งจิตอธิษฐานใจ๋ ขออำนาจคุณพระศรีรัตนตรัย คุณพระพุทธ พระธรรม พระสงฆ์ คุณงามความดีตังหลาย ตี้ญาติโยมตังหลายได้ทำมาแล้ว ก็ขอหื้อสะท้อนย้อนกลับมาคุ้มครองปกปักฮักษาญาติโยมตังหลาย หื้อมีความสุขความเจริญ คิดสิ่งนึ่งประก๋านใดก็คือมี สิ่งนึ่งประก๋านใดก็คือสมความมุ่งมาดปรารถนา ท่านหลายจงประกอบไปด้วย อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติด้วยกั๋น ทุกท่านทุกคนเทอญ ขอเจริญพร